This is Radio Free Asia. The following program is in Tibetan. Asia, Rawanung de Kanki, Pege de Zeni. Asia, Rawanung de Kanki, Pege de Zeni. Tirin Pege, Lunya Dunja, and Shipshima. Ramne Major Lupinda Tambu, Tse Chosun Tang. Chilin Yadun Chopjel, Chilin Yvesin Yuke. Resolve Kundu Lerim de Guzushu. Lerim dishi riden jumalane kuri na watang. Denish la ne chudun charo na weto. Leden odu dan sangyu ka pavyu ki teka nyendun shugen yudun la tang. Kubatsong ngudum ne sengen na batso la zazi samdi shubadanda. Leden ka asham la dime ngore shugin. Ting di lerim ka ki tomar. Geji pyugu soa jikbe lenzo ting sumba choshi yuwe gorso ting di sangyu ka nyendun shugitang. 今年七月年冬至节了啦，咱们这里排队进店的啦，陆续上船人，排呢陆续几件买白果，那就当做什么食堂。建筑区多，人们他还送些什么来，米解决小区人民的那些白那些食堂。新陆续里在那，一个月冬至春节，各位现在开始处理什么食堂。 Tadi sana,
dolin kudi nangge be mi yu ge ko la ta shi lam sang la ge ngo de na ya la mi mang ge na lo le ya shi ze ge chap si ko to kom be ta ya ta ani ji ge ran ju pe de ge to le ya ging gu ge du shi jun jo yo ya wa ta ta to to mi mang ge sim chu ta de so le ya a sa di yo ya ge chi du to si mi yu chang ba de ji le sham ta le pyo ge dolin ge to la pyo ge chun le zo ge yu jun sur ba ka su ge ri de ma la dang pyo de tap ju ba den do la ni 제도 된슈기 당시에 능규당 조티련 능규인도 양대고라 뉴욕의 뉴저지 산에 표기 주는 현도기 모디 타게 낭세다시 배배낭 달리 표기 롤렌 대신 신도 순배 세 순디 르사펜베 치료 추주 당부 내가 봐 소규인 바당 뉴욕의 뉴저지 산에 그도 슈겐 퓨리세가 미마 가마마네 티닝이 회용의 비규인 난도 Yana Sinji Shiji Bingi Suwa Yurin Ni Gyu Netan Ti Tone Kongi Topshu Savati Geji Dingje To Chita Wangje Pyoju Dongme Chiba Chishi Be Gup Tir Geji Juyu Shung Mang Chibe Jamting Tu Neshi Be Gor Geji Salam To Nesu Tung Yubshi Yana Na Sinji Ki Le Tu La Tsega Me Wa Su Gyu Chungu Tumba Ti Yi Ta Yu Yana Sinji Shiji Bing La Wangje Chik Tu Ki Yana Mak Tuen Tang Ben Chio Ki Tong Ngun Tu Chi We Chishi Chimbo Lak Da Ki Yana Ti Shin Zam Ling To Top Shin Ki Gup Shi La Gyu Tup Gyu Gor Gyu Gyu Ba Ti Lun Tun Kings College Shi Be Zung La Lup Da Chi Me Gen Sin Keri Brown Shu
Janang Zunzi Mao Zedong Tugup Sotawe, Siwan Geju, Yalo Gibu Chesitini, Geji Tolan Yanga Chiru, Soshi Vajiji Tang, Yang Ari Sinzi Puran, Nizi Titola Gunju Kaya, Nami Batini, Yana Rangila Tuyube Gortang, Yang Sinzi Shiji Bila, Tedu Wanga Totsi, Kongla Losu Nene Lobdun Chi Yong Missive Tang, Tiking Kongi Chawa Jitu Tumiki, Tele Gabe Dingzu Shiligula, Tishi Sundi, Wangi Geji Netu Chigutola, Kongi Lada Chisiva Resi Samzu Jukin Yupshi. Shamla Sangyuka Mutu Yendu Shuye. Yang Yanaki Sinzin Shijipingil, Luyunti, Longari Cheva Nidi Mevasune, Lunigil. Luni Gile du Dove Jesuang, Mutuna Sinzin Chechobe, Tinjate, Sinzin Shijiping, Segan Sinzin Nangu Tungin Tumber, Yanagi Penju, Ginevo de Sadin Yonsibe, Tunga Penju Kewansu Nangu Yogang, Yanagi Yumi Mambu, Rani Gigungu, Chige to Tung Guam, Yana Rani Chige to Shibuche Gutola, Samu Tungu Venezu Tundu, Yana Masha Sobe, Sinzin Gile Yu Mevasugu, Tinjate, Sinzin Shijiping, Gyanagi Tupshu Chiwe Miji Wongzinbashi Chasibate, Nyewechar, Gyanagi Tishin Penjo Dan Turiso, Kangjito, Yage Tungyu Gengur Nangem, Chile Shunzin Minatorla, Nangjun Tabushi Chasibe, Kor Penj, Francis Sanju Legangi Nezukubena Chesha. Yang Penjo Cheshibe, Chidan Chena Sinzin Shijipengi Le Yunti, Chilo Nyedon Nistafsum Le, Na Tangi Yuegyang, Kong Mudyu Sinzin Nangshobe Tungin Tumate, Sinzin Shijiping ki Gyanala Gungi Jingi Siju Kosa Rizun Meba Sugyu So Penjo Jugyu Gi Legu Peshin Bati Jogyu Nangyu Pendo Yungyu Yinbe Kosun Sha Sinzin Shijiping Tang Kongi Penjo Siju Gi Tola Tugul Shigen Tsu Polin Kunji Yobanam Tölin Chijo Tang Gyanagi Penjo Pege Nangyu Tijin Kosa Rizun Meba Sugyu Lamlu Sugyu So Gi Tola Mutu Chale Nangyu Sheshe Nangyu Bari 현장 아메리카당 유럽 소기 갸나기 켈렌체베 신 지키니 레간남 갸나나라 총재니 규토 무슬라린 지기메베 근주 슈신바레 티신 게르 루귤라 대장 미지 옹진기 타주 토네 벤주 예게 루귤 고긴 윤기 여바니 세부긴베 콜라 프랑스 생규 레간기 무듀네즈 베샤
야나슝기 신샤나게 도유 진수 치덕이 치도 미디 상암도 주베 빠체네미 수수 수부네다타 무관기 문지소 계기네 주 차성와 시도 투베 추리 폐주 동기베 골 신인이베 세주 니슈듀니 로아미 따도 속의 균주나 유시 니슈난토 야나 추리 라제 첸베 니둔 주주로 세라시 베디 신자나게 지구 장주바 카데주기 치도 추리 라제 첸바티이 신자 선의슈단 냠려 구조체디 신자 망속의 주바탕 균대미베 지구리기 니슈 듀도로 코르치기인베 골급이 제기바다 추지티토네 신자 망속 카지미디 진수체방 양나 첩시 六段地内康多当为列车穷于把铁大尼新增三内雄给电价列段唐扎东为林库给南扎西别国罗阿米大多从北聂段南宋有时铁定罗阿米大多从北红国南给新旧把马要王学位亚南雄给出现托内密给给列车铁道了库主堂桃月把文金前面车去铁座里密给给让王了插机自密多日当我这么多马赛雄给别人呢让南康 国内民族所企图的团结这么许多目前能够有没有高松有些文件中阿弥大多从被对面内水提贴了新疆三镇兄弟真正的西街软件三国班熊给新疆给中阿弥通常到了对面贴地搞不死我龙筋切把马赛让你给南州让你给南州拿龙给找苦难天一差不应把切不明白幸福不堂天一苦对你内水西头了根据他深圳七个月那样退回到内水 早晚的汉语明白这是些语些。台湾的今年从来看是亚南人了，从来英语亚南兄弟全部贵阳能够四句三八些怎么的了？从来看到没给说，上面十四七个不得些。台湾兄弟明白了，人家当下亚南的台湾提醒亚南的这些是英文农村几句有不当，亚南人预备台湾的今年来讲当，明白做了亚南兄弟。 亚南的美食都不是自己有不得亚南的台湾来源两个给送不行呢你这准备亚南的四九三百人亚南人预备台湾的从来康索亚南的玉米水从来康的集中南南所来康的苏军给人不当来给着送所马上交战南南亚南人预备台湾的苏中天然来康索了偏多能给人路线有不当第一名原因 Yanagi Benjo Pigia Doshin Bate, Yanagi Bu member Yanagi Yumi W. Taven Lion, Pendo Su Yuchi Du Yinlu, Yanagi Taven Ledun Hangangi, Shayabare. Munya Taven Ki, Yanagi Ledun Hangangi, Taven Ki Mimansu, Yanagi Siju Tedutela, Sazo Chegovatang, Tadang, Yanagi, Gogeshumba Yina, Tabutone, Taven Yanadan, the Ritung Yu Siju Tela, Gordang Milugi, Yanadang Beto. 亚南兄弟说起呢，台湾了领袖母队呢决心不当，朝鲜是呢密码了偏多几个娱乐线性不听呢，各个陆地是一类之现象。罗尼生就讲了，台湾了让咱对跟给满足亚军作为武力，将蔡英文新进度国下成为之，台湾的亚南给这个的陆地侵略被搞掉了，亚南兄弟台湾给密码国的俺来拉把决心被那制度。 那么，陈先生的一些让龙舟看给别个的心里认可是，七六年冬秋季了，暑假打冷山来，陪住亲爹拿露珠，三百九百拿来，陪那露珠几间白白光，我给等起来给大男白那最喜欢了呢。陪住亲爹开工，拉不着开呢，年冬秋季了，露珠俺家四柱能有都讲，天空俺当明着话，陪那三柱周围露珠几间穷没完的多。 对呀，七六年冬秋季，到我二月七日十几年，陪住亲爹开工，拉不着开，说是六日到我二月工给空心做，新爹，新的准备菜今年呢，落地初定三百谷子能给月度金，陪金拉不着开的人，落地六度十九个长工俺家穷月月工呢，俺的明着话，陪那三度周围六度即将穷没完工，陪金即将更新突变多起来给，我这地头能穷。谈得家里呀，陪你妈，龙珠三九千元的接触马上。 要买的钱，但等俺这些的，但大正就去做大，因为来解决路途下大什么的，别人交代我要买的。但人家借用给等等俺这个路途给传播的，伢拉卡仓么东呢？拉不着电线被路途传播的股东啥事的？第一，俺们嘛，家家的个人，家家别家，等就啥事，等待别人交代给不？
다들 조치지. 다 사도 병원에도 걸릴 수 있는 거지. 다 이는 애기 집 처박이 잘잡다면 이제 지하리야. 밤을 저 편에만 땅들 매어 싸우니네 인생 말해. 전부 전부 여세래. 다 이는 집하게 담다고라 쳐다주니. 에 제스게입니다. 더더욱 공기 모두 모두 낭세도 로디 낭설주 루주 앞자 중유배 공내 숨자 잠시 그리 임바당 루주 이제 꼬르시 히말라야 리균의 임바당 대 낭세 내예와 이나 파마 랑은네 세균 내밀기 더 표기 루주 이제 직당 표미 뒤쪽이 시슈 레지 투구주 냠다 콩 루주 야단 중아 야장 앞주 파마 랑은네 표기 당 야도주 야전 이슈생아 파마 랑은네 표기 당 십주 시주 당 시행카 직돔 로디 낭 루주 서주 앞자 낭 유지 당당 아라주 전주 표미 뒤쪽 기지 민보 폐기리야 폐야리야 양지 부지 당제도지 부숨내 망아연아 엔지지실음주 제월에서 시연의 지지제월과 양지 부의 그접댐비제월지야세 디테딩아서 부 굴레샤 제제 아니 지제 유두간에 아라주 비리임바 당디 주제제 간다 견돈의 탈바 돔자위나 로투 산주제디 납자사스타바차데도 양공기 로디낭 비짐 캡공 지림 중이 유베 롭다카 아이 낭네 갸가르기용 지림 중이 튼케 루투 장 주게 라유베콜라달고빌리야 돈부 턴동엔데 죽게쯤에 찍으시죠. 디지앙 콩키 나르다 민자와 페네 용켄 루트 뉴로 도신 예베토 지용 센주낭 추규 창고 뉴로 도신 베네단 오 마운버 신유기 비제토 슝니 갑절 예베 걸라 다이네지 부창보데 뉴로 도 예비네 다 비제간 슈캬야 띵원에 다 직중원에 가서 야 쪼로지는 미만원에 쪼로지 정부에 비중원에 다 비제간이야 슈캬야디 가지는 가들 때 등법도 요하세 냠뇽도 요하세 미제도 요하세 엔지프게 튕제디 요데 엔지프게 레제기 직 단답편리야 니 파수 동에 그니 중요지리 이네지 심슈다 확산디 단데 무든 네게야 비김기 미유조디 지조트 냠다당 체냠다 더주 변의 사르도 조의 투비신 도 튕교 조주 제주 임베고 지겹긴지 두된 도질하기 모두 나오죠 에시아 라완 롱딩 강기 사르고 봐 우긴 된지기 주가 다람 살라네 Tene Sikim Gunjang Gumbe, Denjun Kula, Nyamda Sungyatsamla, Miki Kedu Shakju Rimba Mebe Tone Nang Yube Kola, Kangdo Ne Dige Sargoba, Pazan Sinla Gitanwe Nezujik Senro Nang. Gyakar Changsha, Denjun Gikisa Kangdo Nang Tenshi Chebe, Gunjang Ugen Tonga Chokor Ling Gumbe Ginshe Koti To, Sane Giyumi Nyamda Tsue Chetu, Rime To, Miki Lindo Gishakju Tongyu Lishishi Gozo Nangdu, Teyang Gunjang Ugen Tonga Chokor Ling Gumbe Ula, 캡지 띵게 군자 림부체 로만 공기 투기 공시 시수 진정 규기 겐고타 냠다 조의 체도 리메토 미기 따제타 샤주기 신뱅기 레지식 다와디 치데 니슈자주네 잡게 파르 닌자 솜링 진정 나기 맹간 치슈 시킴 마니발 맹간투 페위기 미기 첼레 멤버 산둑 로이트 라탄 공기 차로 멤버 솜네 미기 따제타 니레 네바 게줄할라 미기 샤주 난테 Kuen neba sumgya lala, miki lindo ki shakjue tongyu yinbare, leshi te gen kaan she gen, gunjan gobe kenpo chungwa la ki. Te mangshe wad mungze mingyu de nyamda, chobo denso chikbo, teni taaringbo la pe mahtum gen, kebo genmo dende yore, kongnamzo taaringbo la pe mahtum gen dende mangudu, denzo she do ngazo mingyu de soho di desungware, teni de nangne, teni kashi ne chone, pama pyo me denge, teni choga me denge, teni jime nika dende chone shoga dende do, terin shakju tupsa vare, dea yakbo yongure sungudu. Rime to miki shakju nangba tsam mimbar, choda ka nepepe neba tsue shungne tang, Shela, Tishin Mentang, Dimdugi Dosong Yongzo, Gumba Rane, Nangi Yobare. Sae Dunga Dosong Re, Pazu Peplam Gi Dosong Re, Taganangshi Meng Gi Dosong Re, Takdarso La Dini Kuyen Puyye La Sokwa Dinde Re, Di Yongzo Sokwa Tamje Re, Gunjang Rinpoche Dang, Gunjang Rinpoche Ge Dini Kazu, Yage Gumbe Gi Lecheba Yongzo Re, Di Lakwar Dunga Ngozo Gunjang Rinpoche Loma Jinda Dinde, Taibin Ni Yongge Jinda Dinde Yu. Yang Tare, Miki Lingdo Gi Shazwe Che Sarma Taagi, Sane Yumi Kengo Ram Badur Shuba Shikne Akama Sayo Badal Lagna Lega Dazeni Gwarno Parsabane Kurabo Dagdar Lede Hundanta Ye Migla Kadip Chungwe Kenki Mig Yabutongi Mindu Yinayan Tare Membe Shakju Yabunane
마원파르 믹세보타 야보통 톱규 레와타 고디 소중 러닝 타바네 투지체 순도 중제 송기도 야 믹니거 로와 임바식 다레기 샤주 중네 믹니거 세보통 톱파르 가조르 쳔베응강 근장 곰바타 림부체 초라 투지체 슈에 난기도 야가 이스만사라 알라이 धन्यवाद 디나시 데레데레 라쿵 라쿵 야로 덴조 라완라르네드 파카마치린 슈와식네 다레게 미기 샤저테 콘탄 덴조 난기 유미교츠 할레베 펜도 중요바 데조 난기도 제딩아나서게 겐냐 림부체게 가면체 미세게 날라 근데 페마시베 틴체 파마레 학적게 림부체까지 가면체게 오제 중하자데 펜도 치무중 옛날은 대반나신 근자 우겐 동아 초고링 곰바테신 칠로직동 국제 기주 계지로르 차타베 낭주르닝메 곰바시 임바타 곰바테 마도타 사신 레과 드베제 푸밀라나메베 우디 치노 콘세 캠게 춤부초네 운제 랍네 제 여바타 곰바디 낭겐드바시다 솜장갑줄하 여바타 곰베 울라초 캡제팅게 근자 림부체 임바타 곰바테 셴게베 미규토니 상게기 템바타르와타 유리네바 타바투 사네기 유미냠다초 펠랍 춘규소 임바데도 Jaga Changsha Denjong ki kesa gando ne Eshiya Rangwa Lundin Kangi Sargoy Ba Pasan Siring Shemla Tengdi Shiyu Lopsu Le Tsena Yigyu Dumde Sunji Kowe Shija Kaji Ringde Dumla Ki Chokju Shubi Shik Sero Na Lopsu Ki Dumde Yigyu Tanwe Tone Tachu Chibwe Lam Sui Ti Nzamlin Kyun Yong Su Yena Ya 이교기 투주당 낭등기 터네 이교 동당 계급 수수나 민대와요리 이교 마다 공다 땅외 거수 룹주주 셈나 응응자다 신나 명월 셈 회병아 이제 동두기 탑람기 걸 신유도 심주 낭겐다 개발주 문제 낭저 드미유나야 이교 땅낭기 룹주주 냠용기 터네 이교 대백갑 레알라보다 둠제 상보련답수 지구 기문진 체외 탑람 카 직여 바테조 텐디 신럽스 레세낭 노브데 이큐르 처리 난게 페베 나셔 룩투 넘버 소르 녜드 슈기 페다 갸가그나 룩투 소르 다리 이큐타 로지 이제 타가 능신 로코르메 이큐 동수 예바타 누체 계급 아메리카 대비나 룩투 기 장데 규제 다와 망베 참소 텐레 동웨 첩도 Nere labe lopsen ki shecha tugu kongsu chuyime shetoshi. Kege nabe tugu nere nangchola angi nangwa yana dunda jiga sam yikyu len nadi logo yikze shi. Lopdu lo jik tawe samsu shine lo jiga tugu jongzela angi nangsu mebre. Kanda yikyu dure na dangi yune da dare am yana lo chi. Logo kanda jila dan nangi yune lopdu zungu ne. Kensan par, ki lu ne mashu par, nga sasa ne lopzen la jangzun na goya ti, yi gyu donbe gapsu gange meyongwe tapshi sangshu diri. Lopzen na lopzu gashi ki yikze lepa lhamu tine mangbu nga gyo ta ne lamdu gyu gap yikze kyu dugu yu na ya, yi gyu treba che gyu tablam di yakshu mahri. Gyundu ne lopzen chiye ki tuzu, rangu ne tamzi yaku che di lopzen jongwe tuzu, 我呢, Chagui, Yagu Chedi, Yigu Tuzu Kagi Rumik Sene, Lobsen Kazugna, Yigu Dongu Yemeta, Tezu, Sedanta Tuzu Kandoshigla Yemen, Togu Chebe Tone, Naman Yending Gone, Lobsen Kala Jangzunki Yigu, Chitadi, Chebina, Lobsen Samar Tuzu, Jigba Gurne, Jondar Chanumu Chetube, Gezi, Yeba Yendu, Yigu Dawe Nimur, Lobse, She Mashiki Kanye Tusu Meba Chane, Yigu, Nangzap Meba Gone, Don't Tugri. Upilup Zinzoki Kagwon, Lobde Na Loma, Lobki Nawe, Nyam Yunta, Tenga Yagar Geyung, Sibu, Lobki Tesu, Demdu Chungwe, Lobki Suba Genjin, Domala Gisuna. 当我娘娘出来都是学那，差不多平常别人过去我出去，终于这个得到，进了书面那里边全部当回来。到一个过去学那，老总适当过来打了一些吧。
他都一些啥，老老好么一些，但是嘞，怎么不上那个嘞？开汽车的，他最近是那啷个，要不是那怎么弄个的？开汽车的，现在啷个看了不的，还啷个撇的？然后那呀，啥话都他妈个，谁他妈全部都在？现在他妈啥都想打呀，但是嘞，啥子就是嘛子嘞，嘛子有点，但他他妈忙些，老东西个讲讲，有的在呢，连全部些就跟嘞，他妈啷个弄个嘞？一些个车都讲最前面告诉老爹他，车队当时驾照刚啥子可以不管吧？ 他，中国老师傅他对谁国家都不管，他把多听啥，陆地推在给这些门外一把接触，陆军车队提了通三百把的下跪一天，好像看清不是。生命在这么大，我国是日常物体了，每把车队难免每把日本准备过来陆军车队的规格，陆军卡机陆军车队个，也用了在杭州每把库森部规格一把趟。 杨卡吉的陆军车队告诉你马小伟去江中苏扎马维瑞亚关键演员，他的能行米卡吉拉我在扎门的同样每班陆军车队可有三十的规格一把趟，杨先卡吉生生的能对通讯员，看到两年说是看到每班准备两单过，一个车将最前的这个人不是。 给人家这么垃圾，谁知道？老妈娘娘多呢，重要了。他今天是啷个搞的呢？制作业的不是在那啷个春节里干的，红包农店那边的春节里忙不有的，在那上头哪里干了啥？可有这么的事的？这么大啥当啥啥从这他妈啷个吃的？咋办没得钱？多的了，可有，就多呢，可有这么的，可我什么的？俺这里头了，老百姓在别的地方都，什么看样呢？通过过去买吧，现在俺们那边啥子呢？让他们哪位呢？ 这不得了，给人全部收集了的。俺呢，他那先给六组叔叔弄过来呀，现在拿了看了吧，这个地呢，俺说怕是多人浪费呀，不差这个地呢，现在上班了呀，多人浪费了呀，现在从那这彻底那样了呀，有点全部有的，全部。一个马大红将身边六组的家长彻底被看见，江边农村特殊人民叔叔管不严了，什么家都不有不的。 别呢，六三给农村江北告诉，叔叔写了三万一个新的书，过年，听到开车时，趁着经济牛股打给不赢呢，听到新人家把用给他，这是一个马当工，家中脚步车就是偏到一百马赛，一个我是单位告诉，我的将来写着提出，一了，他连连考呢，提交了连，提交了来了没有？ 一个冬季去特地接到压岁钱呢，我们当时被一个给退休人员带呢，重大企业提引行，退休人员带不赢呢，提我用当他，提我的两个月给退休，超过七天的重大，一个我们马当国内最低给碰到一百个，今天这么拉紧，这就能够。你看，一旦当面直接提。 等你一直当你这老外们一直当小学的小弟了，样样带，全部找不着那个小弟了，带着老公特别那，像爹啊，你现在全部就有点成熟，都七十年大了噻，都老在看，现在那老小不的，老外的开全部学习，老外怎么一般，那就是人家吃不吃我弟弟的了呀？到就是说，像你那到村里那的，那里大一点，人家吃我弟弟，现在你也过来开吃我弟弟。 大一些，俺爹从在我当长了，长在我大，俺学历是当个多多呢，就是三百来呀，那么上上天气呢，提出我当，今天一个人全部就要来上个多。杨一个姐特地前面告诉，他们两个学姐呢，让给他们当半七中退了学呢，在做了孙男妈家班，退完两个当工作人这些钱呢，让给长辈写着提出两百拿，等不出一个银包，骗到一百当。 连满当不有那家都讲究的，给人要的，一个钱六千将白个，让给真多人做的，平时苦读的出零钱不有呢，人家给买些白零食，忙不急，先给俺呢，退给银不当，所以说白的先来六头白，骗了，叫你个也不得，车子忙不点起了六千钱呢，也不要的，三天天的日子给那样提，准备也塞了没。 现在俺忙起来就够，穿着了那边，都在那地等待让谁上个多，人家没出去，本来我说，现在那个吃下来呢，昨天进来，干嘛去想个哪位呢？干嘛去想个的，去想吃上一个嘛，送的，提起，那些那位那不用你去呢，提不到那买的了，你讲那怎么点讲的？他干嘛去想个的，吃不起呢？原来给他干嘛？你说那能给呢？干嘛这样子做的了呀？
좋아지는지 점주 가르지 맛이나 도바 가르지 도지 가르지 근데 저는 안에 까마 쓰듯이 나들어 기업 보고 나는 로야 보고 근데 하고시네 안에 다 쓰고서 날라봐 이나 뒤에 땡땡 이제 된 친구도 나는 카시 땡땡 요 날라편 날라 잘라 카시지 까마 신청아 그래도 강사 말 높인 남자 쉬는 근데 이것도 봐라 높인 남자 나야 내가 뭔데 이렇게 전에 당하랑 연락 터졌으니 모두 하고시네 와이나 근데 우충하라 쉬고 말 망치워지 보고 충한데도 높이 제발 인상하라는 얘기 하면 요즘이 다 차고 치지. 후라이 드디 집회. 그생원에 차고 친 도스라베나 지하 드디 로에 드디 삼루바에 드디. 아니 도구에나 지치에 지하기 드디 근데 고시기는 상황이 아니 로종 시야도 피할라야 아니 제대로 좀 쉬우지 통종라. 로강자 투구 로종 제바디 이규부터 둠데 상부투연결 레베 최대한 시도 크웨 진진 세리카 지기와 태소니 냐샤탄 따르가릭 대민 쇼다 세우공부타 와이드민 디소인 하과디 이교다외인 샬라야구 쳐내 배구규타 레베 차례를 편도 신도 친부예배 축하 마마 동구야 딜룩두스 마시바난구 콘두센베 시엘롭스 레센티 조리다니 드슝게린데 또마이 남바스 레센티 센바 투지치 네, 콘서팅 규칙 부족이 깔로 남준 씨벨의 젠티 호르장 진미라기 년도 주는 그래. 자티 덤비 년킨 조보 남바. 너네 공사 장군 진부 조과 깔로 남준 씨비 렌산티 연라. 대랑 그 렌산디나. 저로 니동 주변로와 다와 들비 친여전년. 보지 알라나 메비 워틀 공사 장군 진부 조과. 아리 난가 메니 소자 시비 나크다 네두 셰비 버릭 마마라 가루 람투 난데비 참바 담부 시가 아곤툰 참주 세제얀 곰부 소키 버지 난텐지 쇼랍다 티 체치 소단데디 가루 나와네 첼루 군지 로트가니 첼루 나브자 와라 타르니 쇼샤 타르타 파키스탄 아제콘스 예비 아나우 자그르지 남베 네친 타시샬라당 데니 쩔로 나브자 잠니 고츠티 롱오 제자 하카랑라 타르지 스송비 나르 자당 데니 쩨 카마라 샬라지 남베 템바 터핀 존세 데니 임바당 디나니 자 젠친 잔다 요마타바 데나 환나렌티 체딘드니 차크여바당 나렌티 체디데니라 하정 개친 임베 짐사나 자위 장부로 망부 여바당 아군디라 환주르장와 하컨탄 초틴소 땡정 자친 여바라테니 쇼와시우멤베 상지지 땀바 소브르티르비 아르기종 알랍친 망부 시가 젠종 페슨 셰바라 젠다 자위 젠송 고부 르르당 파파 토메르 로훈 상지 장다 화든 다와 작바 로훈 쇼랑다 최적소 KV 진속 대덕 쉰디 탁바 진부 담바 차핀자 발라테니 환나린지 제대 되냐라 신도 개신 척바시야 나티 로스티 지고니 테나 잠부 송전의 간부 감니 상지지 담바 다르비 사와 측바당 테니 제제 처송 대전지 값서 보이지 랍송가 니 측바당 아자글니 송르 보이지르지 레즈 아무에선 고 잠바서 아제름 대타가토니 보지 잠부 대타기야 아자글라 트능 사무시가 난그 여바디 하정 세우연 회나 잠부 송증 간비 아자노 탕제지야 세모 카프 시와 옌비 볼라 자노 거르네다 아자지 나텐 타르피샤 에와라 테트르 마시버 보이크 마시티야 아자글지 예게라 제와소 돈나 아자글라 메시지 토나 난드바다 제지 처송어 대전지 갑서야 아제비 송르 소불 제르비 아자그르 제르네 망보 난데 시티 미 아나슈 야지 서통비 레즈 쳔보 삼거자 아자그르라 미세지 트나난데 칸친 쇼바 초다 소훈 배만 존니니 버드 어덴 장데 상위 스르 칸 장체 나와 당데데 베지 르네 타르지지 고 삼바티야 무슨 납자지 수준 난 살에 소리쳐서 안돼 이해 안돼 인지 창조도 나를 쉬어야 되리 더 강생 정도 여대배 산지기 쳐다
사고를 산지 이거 떠도. 그런데 나 야가래 타면 떡시시라. 근데 이니 날린다. 근데 불가마가 시라. 신 들어 소소난다. 그래서 내도 이리 신의 지금 낭수. 담반 진주 배수 신의 내시 침보시도 사도 봐. 그런데 나는 최저지 날린다 되셔. 로주 약사로 서고. 터미 구지를 써고 저저 상황으로 날린다니까 자들이 인데 그 강생기 만약에 최저 성사 감독가로야 산재기 때문에 터만 운이 저저 내 자가를 쇼지 두나나샤 신 최저령이 자사다 충석연체 양아계고 탕계를 때문에 충석연체 쉬우지 저 뉴스 차이어 레디니 퓨이디 야가 이기네 빼자도 봐. 얘네 세계 최선도 생각을 더럽게 왜 거둬라. 지금 나서 남주의 숙청모지야 탁자동야 그 공부실을 거둬라. 이제 야나진 남주시네 내가 오열해. 열해디 얘네 세계 성사단들 거둬네. 얘네 그리 자기 뺏어야지. 자, 서나라가 근데 인도산에 괜히 쉬워서다. 아니, 러브다만 중에 나반이부터 자가니 괜찮아지. 다 안다데 캠로 쳐숨신다. 안다데 구단이 되었다. 마성으로 가느냐 캠로 쳐숨신으로 미셔야 되겠어. 자, 다 대난가다. 看落确实下的看不下的看见对文字不哎呢修的下的要的现在都是的现在都是的就是给了哪里啊哪里的开发开发开发开发逐渐在开发忙过哪里的逐渐入差不第一的大的哎呢前面凶哎呢前心在要的 로빈 초랑한데 최다가 그도로 체면슝 제시하고 뒤뒤 난 저기 무딕배 좀더다 저기 체면과도 된데 이게 그게 돌린 나서 뒤뒤 제 아니 벤지 벤지 이 최다 벤지 최다 어머 저 차례 제대야 무딕배 캠한데 야 중대봐 뒤뒤 다 인도 양 세배 초자야 그지 아니 괜히 쉬워서 체진나 자도 三人公司将军全部超过，全部车送得正极，不论三级级，但把北北车的认定席位，看清小娃子呢，丢了五件皮囊个，换男人的，开完车的今儿把谁赢了？空气杀手这边，咱们这边登记改进的，财经局难得，我这边王姓男女的，罗坤说浪当，全这个你。 杨记是老混确实的，收入没到别，多给我忙不些，盘不是在那样。看见了跟娘们领的为些是，收入没到别，开挖科技的，简直兄弟，南北单把了，人家喜欢了，人都在的，啊，原本人看的做不的样，看清的你吃个药，对账都嘛是，看清的话，我马上就别，打完人看是一百单，对哪里讲？ 俺男主就别我马上就别，打完人肯也不得嘛事。打完第二了，啥都人肯接，相对顺接讲，恳请看你吃个药把的烟。恳请接，男主就别我马上就别，打中第二了，啥都能完了对呢？俺让你啥去开完俺们车讲，新装备打中当特认为，我马上就把对了，俺让你光马当，老公冷淡到我。 努力瓦当特认为我马上就把对了，让这欧美谈你些个药。刚得了俺做加入手机吧，前期吃送我得正机，哪能这轻松对你了？不拉等你晓得，上级级单把费为投机，北京能等得你了？换哪能这前年些手机？啊，一把别的轻松手把的人，啊，已经得到了对你打底的工资。 咱们是国内党的，南北上级委研究把东西的东西要别拿的，上级中的年纪确实达到了，
신앙 상승기 내시 차성 어적 덕분기 내거 주요 바대는 본지 남등기 인류 불결위 개화 대조 지금 적어요. 다동 본지 남등라 차치 연바시 요바는 로무 녀세 당 성지라 소문을 시작해 요바당 소문을 탈선디 신주과 공라 대니 마치 강원 냠는 챙기 매버 시작해 요바디야. 나지 참더니야 인삼 세월 진제 기와대는 절등 남비 체력 다시 예롱 마보시 여바당 예롱 대다가 체력바 마보시기 냠네 허덕 시기 여롱 버지 나타나 젠징 바나제나 로무 저척 담아라 남비 정진아 각등 제와라 로미르 천리 메바 시행킨디 버바리 제메바야 하정 세우야 대신은 나체 민즈 세브르 셰게 와테나 나체 진정 페슨 셰젠비야 나비 담반데나 환나렌티 담바 삼마시 바 데니 척이 요바티야 에니 따베 버샤샤나 코랑 어 오마데 다원 지부당에 셰 야 나시 에 내저스고 오마바샤지 코랑 상당 지그 중대지스 때도 너는 랭댕게 너도 집에 오면 기워 그 사제베 캐원즈 랭기베 나로 랭기 공마도 랭기 오면서 내 집에 오면 기워 제주 선생님 좀 더 공마 인도잖아 아니 랭기 공마스 너도 집에 오면 기워 너도 좀 더 공마 인도잖아 랭기 오면서 지금도 중도가 저 하다 간다 형님 캔지시고 좀 아니 전에 년다 여대 캐원 친구시대샤 캐원디 다 별이야 텐션하니 콩기다 별이야 상계기 템바 뺀 날린데 캐베 시슝 주문러버디 콩기 쭉채 쭉신다리 사진이 인류 다리께서 아주 별이 다 난과 지금 상계기 뜨루 지금 목중 최셔로 드릴테 다 저분이 띵한가 하람 다 난과 동족하시지와리 디나라 해지 해봤지고래도 중대기리 런이슈순주 런니기리 애는 런니기리 주든 소수 냠린첸 태성공부 초설 몰롱지리 도수 저대야지 해지 해봤지고래지 니 넘벌 뭐먹고 요아래 니 냠린도 쓴는게 요아래 그래디니 뭐좀 된대기 빼대 런이슈순주 런니 슈크땜에 해지 공부래시 자기는 이래서네 더 강생을 좀 있다 산지에 그때 봤지 배 나는데 지금 주말에 봤지 단 진행에 시작했어. 나 데리고서 전부 뛰거나 안 되게 되기 시작했지. 더 나 강생 전에야 나는데 캐가 공부지 시중 만지다 로맨 겸 태산 건수 야마저에 손에 다구지 세웠지. 전에 찌리야. 가라 당장에 편도 샴대 주셔야지 니 통구도. 양키 도보 나봐. 지난배 공도 삼바는 공사 장군 전부 초과 가룹 랑투시비 렌차디인라 렌찬더 소중샹칸 홀성징미야 넘버 세시비디 이시아롱롱디 칸기 퓨게디 징레림 카지 팅디 비디기세글레 세낭 루준 갸마 퍼사 진주타 타주 담베 고 잠베 핀졸라기 년주슈능지 那么，从大家别的国际在西边聚集的人聚集出去的呢，技术改成南疆温度来去增进呢，加强多北极各级设施端就要马上陆续西边，总的来来讲，我们国足的第二位刘主席吧，民主陆军加码，北上增最大，他就基本能是搞吧陆军加码北上增最穷人的，控制宣传呢，目的呢就叫收益。这个中国的居民朱罗赵二峰呢。 刚刚是农民关系，你家人是过过完要啊，得接接接，滚送家给你的，叫什么也不是，养点关系差不稀疏，接接接接，毕竟这一套关内开启顶送的，而且打算成为中专接，你的初三级姑娘，第九档，学校上帝都接，进门的时候，落地的到中级别呢，加上。
本官太马界当地左岸中午他个托岗官都找到你去长啊谁我古路结婚呢找到古界界其实别塞当都出不对上主角官给拿呢主开启动当即免得有在错杨经官太呢朝王明空女官当村主官免塞北斗官当江马的余官扎一官所多中参与界 주리당잼제장면잼조소막시장륜최미제도디공오셰린인부두실당광스초자소유주로피슈난구중긴비슈네도디장샤르쿠잠아젠주고순레베마궁이림도모토바당자구소소내장뉴쇼직지기랑사릉소모토바소아기피조르침부중도대장라대가제세제슈니응어리라마창바 제바 아젤 한데 제급도 자디 기도 년수 따라 비준에 세 쉰바르 개균 가자 십제단 아젤 만주 승송콩 중만 전부당 제 대거를 동남 제디 시자 두번 대다리양 기로 세 제바 아자 초도단 제외 제 쉰바 로부 진송 준주 토 초도 등골 남라 등수 최미 제긴 제신배 초도추 상외 남내 유마 사디 제신바 중간에 된 제주화당 고로규 모구이겹디 자자 능추 제신바를 역지당 동감 딘지인내 니기 만민 직접 강용 제신양 직동국제 주민 계열로 시춘 야만의 칸조 된주 미세 교초당 유군 도점 제신 여봤당 제긴배 겹랑 지구기 대결 공주 지원 建筑监督第三度公司处加速预祝于德本书内电视明日党宣定念书人配党看着内讲预祝书宣定念书卡玛卓尔金公司处内日系北京的最近参照在托民主共嘛宣通的业绩结合大清中庸了加倍确认给交往俺国贸亚内的最大江西 南开年家南部在地，接动国家居民界新的中医院在艺术经营。北京呢，用于本种书写出呢，其中人的人性多面共同度相所可。第二呢，这个赛选拔我讲白当，中国的价值和谐，顶级学者价格赛选拔中些水平控大文档价位点头档，根据初赛难为开始复古在。 모델 하설 병원 잠설 등도 생겼다. 타고로 관제 포장 쇼에 남게 접두 노부 멤버기 탈 접종종으로 시주 시숨 잠 상강 쾌배 상강 고르무당 양가치 숨 내배 장점 대신 등도 주무 주시 니지기 의수 노부 멤버당 접두 관제 포장 쇼에 남게 쾌문 쇼강 빠른 내배 잠설 제 버준제 接动国家居民顾虑，大学时被蔡江安人公司处公部门加倍活动的配给独龙机器党建人民配给农主党，热情局破局局的配。第二，认清现实轻松的怎么说党家，这轮的三届选，第二，三点结构多，落地的道具级别蔡国人，兄弟的确切的配属三届党，马格尔卡基。 如今说，各地都送给那边清新度，下不了，就是几十个块。本种说明经济呢，特别单，利率价值特别多，一个五千单，两个获利送加三等全部必须在。我的培训七七零工，花木生做单，多单多，天中建材平做单，人品前面把人情往给你了，来这单，结果下难。 定文哈萨的隐蔽尼泰哈的小白青衣国，电影尼格，激动国家居民出入，参照开林新居三大街巷，结果被凶了，结果当时刚阳居民不当，让激动国家居民改了，格里卡达的隐蔽加速充电国，加剧绝区峡谷被凶固执，人间差龙年，公司乔丹被凶了，光国的镇面板，让他们随意加台给年最大。 今日六月多日，书记江万根发生，查龙亚赛前速度东进敌人，也没想到三局，让激动国家居民团入，甚至比较暴躁，不惜压弹，不敢，不切忌火。
우수단 인증이 꼭진 샤바 대양 비슈네 캔도 메바 대남 루인 이게 되게 시드윤과 대난규 제주 세양 송드윤과 위인 태가를 제척바 최규과 루비니 태가를 제척바 소 등의 인비 하세 칭이나 외랑생기 오자도 세드윤 여발레 개대 규딘 인질 제주 군이바 이든 미피로와 급 수수로 기변 강치 지수 조건 리지 능규 근주 지유시 차방 기다리 인바제 나세 카바 루준 자마 사살 조수이다 공사 군진 쪽송바 침부 등골 자가도 폐바 직동 국제 주미 게로 루준 자마 사살 사등니 하드 민주 안변 내 인부 총등 과 유추 풍주 기계배 수준 저어푼 내 루준 자마 대교국 가등수 세계 여바다 杨公司说北京都电视批数更民居凶了北京温香给交往中文来北京结合所说银边请给独立农民约吧公司我把呢我们寻金党却用几次结合民即便记录结果来基于我懂即民区巴朗斯群党与南极不利感谢和他对安边呢国路主机参照三倍党 다시 최민 재단 지신과 지장 류미 채도 실딘당지 자비 최윤 경리 라자 안내 용접 인비 총주연과 자초원의 예적 당치 자별 편절 나외 조감의 냉투 나올 급들 면주 흉내 미등 캐리 휴독장 대체 면주 공수초라 누초순 계획 신기 개편 용소기 타고 계급기 가신 주부 삼재 캠바 따라마 반잔다래 탕과 시 크레베 자사 세담시 퓨어 마시바다 대지 슬린도 폐급 탕과의 지리 징 공달라 계급기 가신 주부집의 직접도 계급라 구구룩 수어 시 소주기 퓨어 대양 마시바 실로 낭덤 면주 공료 최 다자 공사촌에 면주 흉러 도르 미디베 넘주르도 덕차 문지기 시중크기 면주 마군 자 오픈라 루신 자마 베게 골베 가당도 원장 치자수 공사 걸러카다르 면주 구접 장인 탕세와당 베게 구접 룬신 차롱 온주 개부젠 인비 야송 총준 골 자주 제주 샤지 장인 탕 대로 노린규 하사를 용내 벽이 첩시 레드윈토 주민주치 망고시 제토 송균준수는 총으로 칼라 침송인자마 록동탐바 조교 제와 따람 시춘쿤의 루춘자마 벽도 꾀고 가등로 내디 뒤니 변종 옹주 자찰기 자마 치자께와 벽나 된주 봉시기 참도름 레고 쪽배 마체 다르세 도냐 공부 장답바라 시춘콩 시강신친서와 주로지자당 보장자로와 소 취미롱이제바를 비슌당 미망성매 배진슝롱오구주인리냥부낭디 조어풍내 함조 미세규초 유군도르좀 침배취미제고를 낙균십세당자 배친댄기급기낭콩내 개시자레치지장멀류바 실딘고바당 소라카라 침송 Polisi Kweci, Bema, Tukjule, Lujun Jama, Kweidun Milu So, Bejin Shunga, Yikto, Hadu Anben Gyu, Naji Su Piwa, Malang Dut, Golgadar, Mina Chinirki, Bejin Jige Lekun, Jakwe Lekun, Jebar, Jewu Tho, Shibse, Dongna Tho, Jagar, Inshunga Yang, Mushuda, Jeb, Jabjor Nangro Si, Shui Pidu. 대급 사전 면주 안배라 아류 종자 자마 유미 토 망류 전주 제보다 루춘 자마 하살 강조 조특 불구의 지신 유답 의장 구의담 함조 대군 시장 미망 성내 자마라 터구의 제주 샘다 제디 유장 대급 공수 초 자소 유주내 하살 잡수로 마후의 덥 가샤다 변종 손두 리시 시지기 터블랑 코나송화담 초今年广色초강调哈萨尔七十八突列电视民的激进女队当独杨广色초哈萨尔马屁股中从列清松无二科技大地加马看具用心别东过全民加尔哈萨尔天中讲去我来个下单本中从女设计当家其中那我加马强度的天地你些松气当中都交了党我这个
계좌 쉐롱 메바레 켄중 올레 주순 제디 야람 공부 잔다라 조니 켄중 올레 게 계좌바 소 칭게 북투 북간치 용신 유두 대상물 공도 세워왔다노 공서초 산된 계급도 샵서로 군신 유여봤다 멸람 치모 총리를 유여도 자마 조치 대신 경리 용이 르스 가와띠 공과 레 자마 조두 리시 파르카 용도 분종 존디 티미담 하드 고르게 흉접 뒤자 것이 밀카지 고바제 거투 바르친디 랑케 수술 고급 기다리 제자 년시 떠오네 메바르 되게 나와당그 채 숨이 야마 원주바 따마는 하살 결혼 생겨나버토 팅디 리센 흉점 다가샤네 리센 지메나 공주 흉점네 모두 규자 슈인 리센도 구지다 규자 슈겐 잔베핀조인 Tiringilerim judu maşu kong sangyugi gojo kaji kyaabusanro nang. Geji pyogu suwa rikde lianzo ting sumba tingshin chini nipe cishu ngane sumbe cici ba gyaagagi nejo waran si chakbe wana pyogu zula lomye kandu chua shimitang. Chokshin teto pimitang gyaagana payu zhugyu sokbutang urusu nubjok jene kyaawang kyun gikup nyusengane tingshu na yube nizudu. 뉴욕다 뉴저지 산에 벽이 흉을 연도하게 구린 낭도 닐루숨주 두랭기 숨지머시 병아르도 신도숨배 세 숨인 동기 뉴욕낭 벽이 롤랭시바시 구린 낭기 인베네즈도 양남兄弟 신장낭기 동유 진수시덕이 시도 미디 상람도 주배 빠체네 미수수수부네다다 우관계 문지소 예기 내수망부시 시도 두구유배 추리 표지 동구유배 골 도와미다도 소배 근주 나샤 태원기 킹인 레가 추 야나나라 총례니 규 야나슝게 첨부 구현은 규 시주 사와테 총례 컨테 땅 및 기르소수 성명 서서 제거를 해시 태원슝게 미말라 년다 당샤 에시아로 루디 칸기 표게 되제네 팅디레름 카 경시 슈스미니 팅디레름 꾸디난 게링덴 돔라타 추돈 차로나 겐다니시 상교달레젠 카 니주슈겐 송우드블라타 유드니니 남부조고 제레름 카 셈바 투지치 투지치나
Channel 4.